네가 감히 날 모욕해? 니까지 게? 이 불나당 꺼진 더러운 고딩이 건방 떨지 말고 얌전히 지는 거나 쳐받고 아양이나 떨어. 어디서 감히. 대단한 의원님 무서워서 부들부들. 사람들 눈 피해가면서 고딩 만나면서 해벌떡거리는 게 너야. 별 거지 같은 게 씨. 대은이 현실을 야, 얘기하니 이게 분노 폭발한 옹룡하니까. 원장. 말 그따위 하지 않았지! 아 진짜! 너 신고할 거야. 난 상관없어. 어차피 난 여기 떠날 거니까. 다 신고해서 너 끝장낼 거라고.